తెలంగాణ కోసము తెలంగాణ వనరుల కోసము గతంలోనే 2016 అపెక్స్ కౌన్సిల్లో తెలంగాణ వెన్నుపోటుకు బీజం వేసినటువంటి కేసీఆర్ యొక్క అసలు రూపం కూడా మేము తెలంగాణ ప్రజలకు చెప్పాలి. ఎందుకంటే గోదావరి జలాలకు సంబంధించినటువంటి దాంట్లో 3000 టీఎంసీలు ఉత్తగబోతున్నాయి అని చెప్పి ఎస్ఆర్ఎస్పీలకి మహారాష్ట్రని ఇట్లా కిందికేమో ఏపీ వాళ్ళని మీ ఇష్టం వచ్చినట్టు కట్టుకోరని చెప్పి వాళ్ళ జాగీర్ల లెక్క మాట్లాడినటువంటి తీరు జాగీర్ కాబట్టి నువ్వు తెలంగాణ జాగీర్ కాబట్టి ఎస్ఆర్ఎస్పీ మహారాష్ట్ర ఎత్తుకోమని చెప్పడానికి నువ్వు हमारे श्रीराम सागर प्रोजेक्ट से भी लिफ्ट लेके ले लो, हम तो इतना बड़ा दिल से बोल रहे हैं. हमारे श्रीराम सागर प्रोजेक्ट से भी लिफ्ट लेके ले लो, हम तो इतना बड़ा दिल से बोल रहे हैं. సో ఇది ఎవరన్నారు? ఇక చెప్తే ఏం చెప్తాం.